హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజైతే నేను బ్లౌజ్ కుడుతూనే 5 నిమిషాలలో మనము హుక్స్లను మిషన్ మీదే చాలా స్టిఫ్గా స్టిచ్ చేసుకోవచ్చు. బ్లౌజ్ చినిగినా కానీ మనము హుక్స్లు ఊడకుండా ఎలా స్టిచ్ చేసుకోవాలన్నది ఈరోజైతే నేను చూపిస్తున్నాను చాలా వివరంగా. చూడండి, ఈ విధంగా 2 పట్టీలను మనము కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత మనము హుక్స్ల పట్టీ ఏ వైపు వస్తుందో ఆ వైపు ఈ విధంగా ఒక పట్టీని స్టిచ్ చేసుకోవాలి. పై వైపు ఒక 1/2 ఇంచు, కింద వైపు ఒక 1/2 ఇంచు వదిలేసుకొని ఇలాగా స్టిచ్ చేసుకున్న తర్వాత థ్రెడ్స్ని కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత దీన్ని ఈ విధంగా ఫోల్డ్ చేసుకొని పట్టీని ఇలాగా లైట్గా రఫ్ చేసుకోవాలి. ఈ విధంగా రఫ్ చేసుకున్న తర్వాత దానిపైన నెక్స్ట్ ఇంకొక పట్టీ ఉంది కదా, దానిని ఇలాగా ఫోల్డ్ చేసుకొని దానిపైన ఇలాగా పెట్టుకోవాలి. ఇలాగ పెట్టుకున్న తర్వాత మనము స్టిచ్ చేసుకోవాలి. దానికన్నా ముందు వచ్చేసి మనము హుక్స్లను ఎక్కడెక్కడ స్టిచ్ చేయాలి అని అనుకుంటున్నామో అక్కడ పెన్ తోటి మార్జిన్ చేసుకుంటున్నాను. పెన్ తోటి అయితే మీకు అందరికి కూడాను బాగా కనిపిస్తుంది అనేసి నేను పెన్ తోటి మార్జిన్ చేస్తున్నాను. మీ దగ్గర కనుక మార్కర్ ఉన్నట్లయితే దానితో అయినా మీరు ఈ విధంగా అయితే మార్జిన్ చేసుకోవచ్చు. నేనైతే ఇంతకు ముందు కూడాను బ్లౌజ్ కుడుతూనే మనము హుక్స్లు కాజాలు రెండు కూడాను ఎలాగ స్టిచ్ చేయాలనేది వీడియో అయితే చేస్తున్నాను. దానికైతే చాలా మంచి రెస్పాన్స్ వచ్చింది. అలాగే కొంతమంది కామెంట్ కూడా చేశారు, సరిగ్గా కొంచెం కనిపించలేదు, ఇంకా కొంచెం దగ్గరగా చూపించండి అనేసి. అందుకోసం అయితే నేను ఈ వీడియో అయితే చేస్తున్నాను. ఈ వీడియోలో మనము ఇంకా స్టిఫ్గా మనము బ్లౌజ్ చినిగినా కానీ మనము హుక్స్లు ఊడకుండా ఏ విధంగా స్టిచ్ చేసుకోవాలన్నది ఇలాగైతే చూపిస్తున్నాను. చూడండి, ఇలాగ దానిపైన ఇలాగ పెట్టేసుకొని మనము స్టిచ్ చేసుకోవాలి. స్టిచ్ చేసుకున్న తరువాత మనము హుక్స్ ఎక్కడ వస్తుందో అక్కడ ఈ విధంగా 2 హుక్స్లు పట్టే విధంగా ఇలాగ 2 వైపులా మనము రఫ్ చేసుకోవాలి. వీడియోని చివరి వరకు అయితే చూడండి ఫ్రెండ్స్, అప్పుడు మీకు బాగా అర్థమవుతుంది. ఇక ఫస్ట్ టైం నా వీడియో చూసేవారైతే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్నప్పుడు బెల్ బటన్ని ఆల్లో అయితే ఉంచేసుకోండి. అప్పుడు నేను పెట్టే వీడియో యొక్క నోటిఫికేషన్ అనేది మీ వరకు అయితే వచ్చేస్తుంది. నేను టైలరింగ్కి సంబంధించి ఇలాంటి మంచి మంచి టిప్స్ అనేది మనము స్టిచ్ చేసుకునేటప్పుడు ఈజీగా బ్లౌజ్ కుట్టడం, ఈజీగా డ్రెస్సెస్ కుట్టడం ఎలాగన్నది మంచి మంచి టిప్స్ అయితే పెడుతూ ఉంటాను. నేను పెట్టే వీడియో యొక్క నోటిఫికేషన్ అనేది మీ వరకు అయితే వచ్చేస్తుంది. ఇక లేట్ ఎందుకు, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. చూడండి, ఈ విధంగా నేను హుక్స్ ఎక్కడెక్కడ వస్తుందో అక్కడంతా కూడాను ఈ విధంగా హుక్స్ పట్టే విధంగా ఇలాగ రఫ్ చేసుకోవాలి. మనము ఈ విధంగా హుక్స్లు ఎక్కడెక్కడ రావాలో అక్కడ మొత్తము కూడాను ఇలాగే స్టిచ్ చేసేసుకున్నాము. ఇప్పుడు వచ్చేసి హుక్స్లను పెట్టుకోవాలి. హుక్స్లను తీసుకొని చూడండి, ఈ విధంగా మనము జాయింట్ చేసుకున్నాం కదా, ఈ విధంగా క్లాత్ని ఓపెన్ చేసుకొని మనము రఫ్ చేసుకున్న దగ్గర ఈ హుక్స్ వెళ్ళే విధంగా ఇలాగా లోపలికి కొంచెం టైట్గానే మనము స్టిచ్ చేసుకోవాలి. ఇలాగ స్టిచ్ చేసుకున్న తర్వాత ఈ హుక్స్ను పెట్టేసుకొని చూడండి, ఈ విధంగా అయితే మనకి హుక్స్ వచ్చేసి ఇలాగ వచ్చేస్తుంది. చూడండి, ఇలాగా చాలా స్టిఫ్గా అయితే వచ్చేసింది. హుక్స్ యొక్క పాదాలు ఈ విధంగా జాయింట్లోకి అయితే వెళ్ళిపోతాయి. చూడండి, ఈ విధంగా నేను 5 హుక్స్లను కూడాను ఈ విధంగానే పెట్టుకోవాలి.
మనము ఈ విధంగా హుక్స్లను కనుక కుట్టుకున్నట్లయితే మనము బ్లౌజ్ కుడుతూనే హుక్స్ల పట్టి స్టిచ్ చేసుకుంటూనే మనము హుక్స్లను కూడా స్టిచ్ చేసుకోవచ్చు. ఇక కాజాలు కూడాను ఈ విధంగానే ఈజీగా ఎలా స్టిచ్ చేసుకోవాలన్నది నేను వీడియో అయితే పెట్టున్నాను. ఒకసారి చూసే వాళ్ళైతే ప్లేలిస్ట్లోకి వెళ్ళి చూసేయండి ఫ్రెండ్స్. ఇంకా వచ్చేసి నేను బ్లౌజ్కి హెమ్మింగ్ లేకుండా ఎలాగ స్టిచ్ చేసుకోవాలన్నది మనం బ్లౌజ్ కుడుతూనే ఎలాగ స్టిచ్ చేసుకోవచ్చు హెమ్మింగ్ లేకుండా, మనము చేతి పని అవసరం లేకుండా. మనము ఈ హెమ్మింగ్ చేయాలంటే చాలా తలనొప్పి అన్నమాట. మనం బ్లౌజు ఒక హాఫ్ అన్ అవర్లో కుట్టేస్తాము. ఈ హెమ్మింగ్ కోసమైతే మనము బయటైనా ఇచ్చుకోవాలి, లేదంటే మనమే కూర్చొని చేసుకోవాలంటే ఒక 20 నిమిషాలు అయితే పడుతుంది. మనం బయట ఇచ్చినట్లయితే 10 రూపాయలు వాళ్ళకి ఇవ్వాల్సి వస్తుంది. అదేందో మనము బ్లౌజ్ కుడుతూనే హుక్సులు కాజాలు మనము స్టిచ్ చేసుకున్నట్లయితే ఆ 10 రూపాయలు మనకు మిగులుతాయి. ఇక మనము స్టిఫ్గా కూడా స్టిచ్ చేసేయచ్చు అన్నమాట. మనము ఇక ఏమాత్రం భయపడకుండా చాలా నీట్గా అండ్ పర్ఫెక్ట్గా అయితే వచ్చేస్తాయి. చూడండి, ఇలాగా నేను 5 హుక్స్లను పెట్టేసుకున్న తర్వాత మనము ఈ విధంగా ఫోల్డ్ చేసుకొని హుక్స్ల పట్టీనైతే స్టిచ్ చేసుకోవాలి. చూడండి, ఈ విధంగా అయితే స్టిచ్ చేసుకుంటున్నాను. హెమ్మింగ్ చేతి పనితో లేకుండా మిషన్ మీద ఎలా చేసుకోవాలన్నది కూడా నేను వీడియోస్ చేస్తున్నాను. ఒకసారి ప్లేలిస్ట్లోకి వెళ్ళి చూసే వాళ్ళైతే చూడండి ఫ్రెండ్స్. వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. చూడండి, ఈ విధంగా హుక్స్లు అనేది మనము కంప్లీట్ చేసేసుకున్నాము. ఇప్పుడు వచ్చేసి ఇలాగా స్టిచ్ చేసేసుకున్నాం కదా. ఇప్పుడు వచ్చేసి మనము ఇంకా స్టిఫ్గా ఉండాలి. ఇక హుక్స్ అనేది మనకు కదలకూడదు. ఎలా ఉండాలి, ఎలా అంటే చూడండి, జస్ట్ ఒక టాకా మాత్రమే వేసి ఈ విధంగా ముడి వేసుకోవాలి. చూడండి, ఇక హుక్స్ మనకు ఊడకుండా క్లాత్లోకి ఉండే విధంగా ఇలాగా కదపలేము కూడాను. ఇంత స్టిఫ్గా అయితే మనకి హుక్స్లు వచ్చేస్తాయి అన్నమాట. చూడండి, ఈ విధంగా మనము బ్లౌజ్ కుడుతూనే 5 నిమిషాల్లో మనము చాలా స్టిఫ్గా బ్లౌజ్ చినిగినా కానీ హుక్స్లు ఊడకుండా చాలా గట్టిగా ఇలాగైతే మనము స్టిచ్చింగ్ చేసేసుకోవచ్చు. బ్లౌజ్ కుడుతూనే కూడాను ఇదైతే స్టిచ్చింగ్ చేయొచ్చు. చూడండి, అస్సలు హుక్స్ కదలను కూడా కదలదు. ఇక వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. మీరు లైక్ చేసినట్లయితే ఈ వీడియో ఇంకా చాలామందికి అయితే చేరుతుంది.